오띠야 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 오빠 왔어 너무 조그맣지 방구 끼고 요한아 오띠가 이거 가지고 왔다 요한이 선물이야 먼저 한번 볼까 오띠야 엠마 이제 엠마가 됐지 이제 우리 엠마야라고 볼까 엠마 예뻐 요한이가 안아보게 오빠야 오빠야 요한이가 다시 한번 안아줘봐 잘했어 눈 뜬다 눈 떴어 안아줘봐 해도 Sant 눈 눈 눈 눈 눈 눈 눈 눈 눈 감사합니다.